有过初判中的罪名，行事也有不屈不说谎的见证。人类自私天性，欲望如无止境，作过的谁能尽删走撇清，揭破最暗埋藏污点，确信会有逆转一天，有你长远路并肩不会变，成败亲手改变，苦乐上演，共前行力险，寒流或暖都不讲再见。ลูกป้าสิบเซนชมรีแรงที่แต่เกจิคลิคลิคชมมาปุ่ยจึงนั่งสาการคณีคลิปประมาณลูกชมนั่งจุกนั่งขนมตูดสับได้ชมปนน้องนั่งขนมเป็ดได้ลูกกำปองปีบานนี่ชมนั่งช่วยเลยตัวชมมันดังทากเกลูกหัดดิสเตอร์ได้ระเบียบใหม่ได้ชิบ้าชิเกหายโดยในเรื่องนี้มันเป็นที่การความดาที่บักเกมินเรื่องไอ้ยังมันโดนเล่นไอ้เจ้กำไอ้เจ็ดมันโดนหายยืนเอาไอ้เจ้กรมหุ่นช่วยปูตีปีไอ้วิ่งไงใครไอ้เจ้เนี่ยบรรทออเวนระบักกรมหุ่นกาแฟบองรวยไฮไหนอ๋อรวยไฮตาเรื่องนี้บองพลับโดคลายออนพักเตอร์ถ้าชุดจะได้อ่อนอย่าไม่มันชายเต้ประชายกันเต้ไทยเนี่ยทอมดาแมนมันไอเต้ไงเนี่ยอารามบองมันเลยขนมคลุนยังไม่สมกสมัยปีเรื่องเต้เทินเนี่ยบรรทออเวนพังชายยังอ๋อเต้บองเมียนการสำหรับจัดให้ยังจังบองยุลพร้อมเลยบองปฏิเสธให้ฉันไม่จำเลยจัดเลยแต่การหยิบชมปนอตี้นายเซนติสชมคุณสมัติเพียบดิบานบาสันจะไอ้มันพร้อมจะช่วยในกรมหุ่นไอ้ช่วยโรคเนบันตอเวนไอ้ยังมันเนะตึงเนี่ยไอ้เก๋ช่วยโรคเนบันตอเวนอย่างไม่ตึงเราเอาเก๋บันตอปูเอาตะโกลพังเอาเนะจำนวนกราวเทเวจีเนะบันตอเวนไอ้รีบกาการโกนตึงบานเฮยมันรีบกาเกาะบานการตะโกนตึงบานเฮยบานชมินพันกาใบชะน้ำการปีใบชะน้ำการใบกระบาดได้ใบชะน้ำการปีแมนไปชนะการปีทบัตไทยเรื่องการโกนคือบ้านไทยเรื่องเชียงบองโยธาทุตามหลบดับหลบดอยรีบกาสันเติบล้อนะในใจแต่ปีออกมามัดเถอะแมนเฮ้ยเปียป้อนหนึ่งขยมจะมาจะเปียป้อนการปืนลึกมุนบานรีบแผ่นการวยเฮ้ยมาช้างก็มินปืนลึกคลาดได้มาบองไอ้อ่อนมือลุกสันรู้กิจชีพมองเจนประกาศเฮ้ยยี่ตรังนี้เมียนปนลื้อจีใส่เต้บองลิงซีไอออนมือมุ้ยออนประมอเรามือกันไล่ปนลื้อนี่เต้เสียนี่คือเต้ทัวไอเจนจินจินมาหายกูได้จองกรายในเสียนี่คือโจ๊กจินจินโจ๊กตะแปะเรื่องมาเรียมไดออนบ้องมันเตอพังชัยกลายเป็นโจทักครูนายมีสมัติเพียบกรุบกรวนกาปุตเตอร์กับปรูแต่อ้นเป็นนิทึบจับนามการเงินทำไมมุ้ยฉันจะมาเจตเรย์จำนายเปิลหนึ่งกำลังแต่งออกให้มันฉันบ้องจงปราบปีแต่งออกในชมวยอ้นสังคมท่ามินครูซาดอริรีหนึ่งเป็นเล่นชีเรื่องระหดให้สังคมท่าครูซามวยนี่มินบ้องมินอ้นให้ก็หนึ่งมินโกนโกนได้อ้นสมัยพร้อมทุยเจี๊ยบก้นกับมอมบองเตยบานที่
ូចជាសង្ហានណាណែមិនតន់ទៅជប់លៀងទៀតទេនិយាយជាមួយអូនចប់ទៅហើយអូនយ៉ាងម៉េចដែរមិនអីទេអេថ្ងៃនេះបងទៅជប់លៀងនឹងណែដែរជប់មិនបាច់មកមើលខ្ញុំទេបានទេបងនឹងប្រយ័ត្នពេលវេលាពេលនេះដូចជាភ្នៀវធំរបស់សិលីគេអញ្ជើញបងវិលសិស្សច្បងទៅពិធីជប់លៀងបងត្រូវទុកមុខឲ្យគេកំដរគេលេងដល់ពេលចុងក្រោយខ្លួននៅណាត់តាសុងទៀតគេចង់ជួបតាសុងឲ្យបានច្រើនបន្តិចពញ្ញុលគេឲ្យទៅផឹងឆាយវិញពួកអ្នកអត់ប្រយោជន៍ដូចបងចេញទៅពេលណាមានអ្នកណាដឹងទៅអញ្ចឹងនៅតាមស្ថានភាពទៅចាំសម្រាប់ថាមកឬអត់ចាំនិយាយនឹងបងហើយខ្ញុំកំពុងមើលរឿងល្អសាច់ណាខ្ញុំត្រូវមើលចាប់សិនកុំសាច់ខ្លាំងពេកណាប្រយ័ត្នមុខរបួសដឹងហើយមើលចុះខ្ញុំត្រូវរត់ចង្កេះជាប់ដូចជាមនុស្សយន្តអញ្ចឹងបានហើយអូនមើលតចុះមានអីទេរបស់បងណាអូបាយបាយអរគុណបរិស្ថានទីនេះពិតជាល្អមែនល្អតើអ្នកផ្ទះតែមួយនៅចិត្តគ្នាងាយស្រួលល្អតើអ្នកផ្ទះតែមួយនៅចិត្តគ្នាងាយស្រួលមួយប្រហាបើសិនចាញ់ព្រមរឿងមិននៅមែននោះអញ្ចឹងបាននេះថែមព្រមធ្វើជាអ្នកបន្តវិញផងចាយហើយតែកន្លែងខ្ញុំក៏ខ្ញុំនៅដែរគឺនៅបណ្ដៃខ្សែទីនេះកុំមិនឆេះភ្លើងអីគ្មាននេះអញ្ចឹងទេពូគ្រាន់តែថាទីនេះវាស្រួលនៅប៉ុណ្ណឹងតើអឺបានខ្ញុំទៅយកអីផឹកសិនទៅជាមួយគ្នាទៅអឺមកម៉ាក់ចាំហើយអូចាស់ឲ្យខ្ញុំញ៉ាំតាមពិតមិនយកសកាចេញដោយប៉ាប្រាប់ពិតជាឆ្ងាញ់ជាងអេក្រែងនោះគឺជាលោកលីដែលជាស្ដេចឧស្សាហកម្មត្រូវហើយខ្ញុំធ្លាប់លេងកូនគោលជាមួយគ្នាអាល់បឺតក៏ចូលចិត្តលេងកូនគោលដែរលើកក្រោយអាចទៅលេងជាមួយគ្នាបានជជែកគ្នាប្រមាណម៉ាត់ទៅក៏ល្អដែរអាចិនមើលសារហ៊ុនចឹងនិយាយជាផ្ញើមកហើយគេមិនអីទេអ៊ីនធឺណិតទីនេះខ្សោយណាស់ដូចជាគ្មាន Wi-Fi អញ្ចឹងយើងខ្លាចខកសាររបស់យើងជានេះថាកំពុងតែជួចជុលហើយអ៊ីនធឺណិតមិនដំណើរការតាំងពីរសៀលមកម្ល៉េះកាមេរ៉ាសុវត្ថិភាពមើលទីនេះក៏ភ្ជាប់ Wi-Fi ក៏ប្រាកដមិនកាត់ដែរយើងស្មានថាយើងវក់នឹងស្នេហាណាស់ហើយពេលឃើញឯងនឹងគេអញ្ចឹងទើបយើងដឹងថាស្អីហៅថាភ្នំមួយនៅមានភ្នំមួយខ្ពស់ជាងទៀតភ្ញៀវទាំងអស់កម្មវិធីចាប់ផ្ដើមហើយសូមទាំងអស់គ្នាទៅកាន់សាលនៃពិធីទៅគ្រូតាជិនណាលោកស៊ីនសុខសប្បាយទេខ្ញុំចង់ឲ្យលោកជួយខ្ញុំបែកគ្នានឹងមិត្តស្រីខ្ញុំហើយចង់ដោះស្រាយរឿងភៀកហ៊ុនក្នុងហាងតើយ៉ាងម៉េចគ្មានបញ្ហាជោគជ័យអាជិនអេអរគុណទៅទៀតចាំជួបគ្នាចុះទីខេមកហើយលោកលីអេទីខេបានជួបលោកពិតជាសប្បាយចិត្តណាស់ដីលឺភ្នំក៏ត្រូវឯងយកបានដែរឯងនេះប្រកែកមែនលោកសរសើរខ្ញុំចឹងខ្ញុំអាចឃើញខាងបានណាបានចាប់ដៃគូជាមួយនឹងលោកពិតជាល្អណាស់ពេលណាទើបលោកដល់ឱកាសខ្ញុំមករៀនសូត្រតាមលោកទៅយុវវ័យតាមស្រួលទៅចឹងអរគុណលោកទុកជាមុនហើយមួយប្រុសទាំងពីរឯងក៏នៅជាមួយនឹង TK ដែរពូវាជួយលែងកើតហើយមើលទៅថ្ងៃក្រោយផឹងឆាយមានតែសង្ឃឹមលែងហើយមិនចាំបាច់ខ្វល់នឹងជើងទេខ្វល់តែពីគេទៅគ្មានបញ្ហាទេហើយសំខាន់គឺលោកពេញចិត្តវ៉ាម៉េចកណែខាងនោះសម្លឹងមើលជើងគ្រប់គ្នាអញ្ចឹងដូចជាចង់សម្ណាប់ជើងណាកុំចឹងអីអូលលោកដេញផ្លាយដីមិនឆ្នះខ្ញុំគឺលោកអត់បានការមិនពាក់ព័ន្ធនឹងខ្ញុំទេពិតជាមិនពាក់ព័ន្ធមែនហ៎គ្រូតាជិននៅទីនេះស៊ីចុកទៀតមិនតែមួយស្រីស្នែនៅពេលទេធ្វើអញ្ចឹងបានទៀតធ្វើមនុស្សកុំក្អេងក្អាងពេកយើងមិនជឿថាទេវតាឲ្យឯងក្អេងក្អាងរហូតទេយើងដឹងតែមកឃ្លៀសគុតមិនទុកផ្លូវឲ្យគេលឺតុកបានរៀបចំរួចហើយមិនអញ្ចឹងទៅលេងទៅមែនហើយព្រោះជឿទៅខាងនោះទៅតែលេងវាជាមួយនឹងគ្នាទៅឯងដឹងហើយថាទេវតាល្អនឹងជឿណាស់នៅពេលនេះយើងពិតជាមានសំណាងណាស់បានចាំទៅមើលទៅមកឯងពិតជាភ្នាល់ជាមួយគេមែនទេមិនចាំបាច់ទេភ្នាល់បៀមិនពឹងលើសំណាងអាចិនចេះហើយអ
รสารชายเบียดเลยบาสันชิพูจึงสักการในคณิคลิปในขนมตูรุซับนายชมนี่มันอายไปที่มันเปิดชิบีล้อเมนไทม์ดับสมทบพองครูแทชินขยมมันประกันลูกได้ลูกนอตโต้ยนุ่นตีทุกชิดจ่อมีนลุยลิงบ่บังบ่บังบ่บังเน่กระไรไอ้ช่องนั่งท่าบีจึงล้อปน่าบ้ามันตามไอ้จึงบ้าบีมือยังไม่เตยตามปีนัทไทม์มาเพิ่มอย่าแม่ตามนายทีก็มาคุมปีนี้สไลไอ้กำลังมันบานตกลึกชีบบาคิดเธอรอชีนะดังนายทีมันสไลยังจะชีสัสบายให้ดอนปีชเนี้ยก็ดอนปีแต่ดานเล่นกรุบกลายได้ตามปีนั้นไทม์สายสมัยไม่ก็เกิดชิวมาเลยหลายชั้นคิมินุยเต็งขาไอรุ่นไอสองสามเอ็นทีฮะไอ้ยิ่งไอ้ยืนในเชือกการปิดมีนาการมาเตรียมเตรียมกำนัดทางคือชินะชินะไอ้นังมันใส่ไอ้กำนัดทางชั่งงึบมันด้วยที่จะถึงน้อจะน้อที่สองปุ่นโลกบาดบีไม่สนับโอ้จะบอกที่ชนะมาที่ไปเนี่ยใช่ไหมเฮ้ยสเตรทยังตีดังท่าไอ้เมียนอัดพิสันหลักอยู่เฮ้ยแต่สำนักยังก็เมียนอัดได้บ้านในท่าไอ้มันไอ้เมียนอัดบุญสลักตีใต้บ่อซึมจีบีริเวอร์ไอ้แต่เมียนเล็กปีเล็กใบหนึ่งพรำเกจบ้าจีฟูลฮอสยังมันเชื่อทางเกสำนังจังเลยยังพนอทางเกยโยมันบ้านเป็นนิยมสเตรนก็ชนะไอ้ใบสลักได้เทวดาก็มันเซอร์จุยไอ้ยังเรียมเตะทางปีหนึ่งบงมาหมดเลยมันสมานท่าไอ้มันใช้มันหลังซ้อฉันก็จังบอกได้อาจินจบใจบีล็อกก็เตรียมไปใจกันเตะได้ฟื้นมันดูอย่างไม่มันตกเพลย์ไอ้กี้มันเปียกป้อนในยังเลยเล่นเบียร์เหมือนกันจะรักไม่หนึ่งหล่อเต้อปูไฟอินอาจินยังเชียร์ท่าชื่อระหดโดยจิบบะตรอมนะครูเปิดปรับทำไมครูเปิดรบกวนเบิกการเอาเนี่ยจมือพิงเตรียมไปจับเส้นตื้อบ้านมาปีนัดบ้านขยมนึงไปยับเต้อย่าไม่การได้ขยมเตรียมตื้อเป็นมือยังเชียร์ไอ้นายเยอะจีเป็นนี่กรุ๊ปแปดกำปองเป็นนัดเอาอีกีมันดังท่ากระเรืออ่อตีเยอะจีชื่อดอลโฮตึกภายในหนึ่งสเล็กหมกอาการะทงนทงนน่ะฉันปรับเกย์หายท่าไอ้นายสกิมกับไอ้กำราเยอะจีมันไอ้ตีอาจินยังเกิดชั่วบ่ายไอ้ใบขี้เนื้อชิ้นมวยเยอะจีเติร์ดเบอร์สไอ้นั่งยังสู้ไอ้บ่ทั้งไอ้กระเยอะจีดำเหมือนกันมวยชีวิตเวงช่างไงน่ะไอ้ไอ้เมื่อท่าเกย์ดอลโฮตีไอ้กำตอบท่าไอ้ไอ้อ่ะซอกรมอ้อยในประมาณชั่นนำหายตืบจองใบขณีกรมเล่นจังเอยืนในเมียนอายุไว้เมื่อไทยเยาชีอันตรอสไรมันแอบเซิงตีเตยมันบัดมารวลหนึ่งเยาชีตีตีเจ้าบ้านจำการอยู่ไว้ดานุกัดยังไม่เว้นเยาชียังไม่หายก่อนครูเปิดทำไหมกรมไทยเอครูเปิดทักจะมันไอไลขยำชื่อโปรตักสายกวาดจังเกิดคลังชื่อดอสัดดม
แม่นเฮ้กลายได้เกชื้อมันแม่นตีตังจังแปรนุเตะมายังครูแปดเป็นเน็ตไอเกรวยเฮ้เคยทำตีตังได้แปรงชีสสบายละอ่อนนะกรุบเนี้ยก็บารมไอโอนจังละอ่อนเฮ้ออกคนไม่ได้อ๋อไอละอ่อนเฮ้บ้านดอกดังแฮมจังสโลคลุนแมนกูอ่านนัดพี่มุนส้มไปดอกดังแฮมก็คลายปาเตอร์ระบุได้เป็นไอ้อ้อไอ้ให้เป็นไอ้อ้นขมิ้นเรื่องตึบบองใหญ่หนึ่งนะบ่อ้นมิ้นเรื่องบองจะบาดเจ็บเหมือนดอกเลยเคเคตาส่งบานปรับขจมรวยให้บองกติดังท้าปูเกย์หนึ่งปรับอ้นได้ขยำจะจนรองครูกูแต่มิ้นสัตดังเรื่องเชียงเกย์ฮะขยำนั่งเทเคนกจะบาดเจ็บเจ็ดมุนขจมดันดามปะปนเกย์เรื่องสำหรับคนประเกย์ให้นายจ่อทั้งไงนี่สบายใจจังก็มรบเล็กปีเกย์ยังไหมหรืองี้อ่ะแต่ตัวใดเป็นนังเกาะกระดาคลายเนยเกาะกระดาให้ไม่ก็ปลากระไอ้จังป้าเขียมมันสระกระห้องกับปุบลือให้มันนี่เป็นบองตัวตัวตัวสับป้าภายนาเมนตีพี่ดอกใบดวงจังลุดเชิงหมักไกรเป็นเนี่ยบำราเรียบจำก็เคยซาสอบทีเคสในเลือดสลงคือซาสอบเป็นน่ะป้าให้จะมองผมไปกันละเนี่ยก็สอบวิจัยท่าเนี่ยสลับเตอร์ระบาดเรื่องไวจำในกบาลอ่อยสลับแต่ทีนี้มันเคยอย่าวดปืนจิตตีเมื่อเตยสนามเชียมหรือใดคิดตะก้อกู้แต่จุดอาวุธได้ประหลาดเชียมอาจหายตื่นโยตเตยจะเจงกรรมจะดักกร่อยลูกเตยจีเอ้หนึ่งเนี่ยสลับชมจิตตีปรึกษาจะปั๊บระบาดกรมผลกี้กรรมวิธีหลึกนี่ชมจีเนี่ยอันเจนเกี่ยมาลูกเคยเนี่ยสลับจังกร้อยหนึ่งมองประมาณได้มองชมมันจำทีเป็นเลนบีรุ่ยเกียธาจังลางเลือดบอลสรุปยกชะลักกะชมกันในตีนี้กร้อยมองชมมันบานเคยเกียทีลูกเคยเกียสลับจังกร้อยหนึ่งมองประมาณได้เป็นเลนบีรุ่ยกับบัตเกียประหารมองประปีมาเพย์ในตีสมโตตะกิมลูกไม่จีนช่างไงไม่หายไม่นี่ลึกข้างประเทศธาเป็นเปรตกันดากรรมวิธีมีนปัญหาลูกอ้อยบอกกันลึกนอมมนุมันแน่ดักมีนขนมันจีเจนแม่นกิจิโกนอาทิตย์ตะกุมสักยมปักไม่ไม่ไกลมาได้ทีนี้ป้าเตอร์จะช่วยชมชมมันจ้องเล่นอยากเม่นไอ้ดังถ่าไอ้ทุกข้าบอกปราคนจึงรีบฆ่าหนึ่งไอ้คอมเมนต์ยึงมือไอ้ขอเฮ้ยไอ้มันก็มาได้ครูไหนขมิ้นหน้าได้ไอ้ที่ปักไม่ป้าเตอร์จะช่วยชมชมไอ้สลับบ้านไอ้จึงยึงมันไม่จะป้าตัวไอ้ที่ประเทศเหลวมาชมปีหล่อนนะมันนั่นช่วงสำหรับจุกน้องน้องคือเชิงเทิงยมมันนั่งคือเชิงมันนั่งท่าคือช่วงมาแบบนานหลายในจุดรุ่งครูซักช่วงช่วงมันช่วงรุ่มลึกหลายยลหายอากุลคณิกช่วงหนึ่งสู้จำไล่ลูกบรรทออันกลายเจอบ้านได้แม่นจดสดบ้องเราจำไล่รุ่ยเตยจมวยปูตีปีบาดให้จังปูยังเตยได้เตยบ้านเมธวิทโทมาเมธวิอีย่อมเคยชมวครูตาจีนในครั้งบัญชีชมวพิญิวจบไปนี่กี่ตนาเฮยคือมีการมันตอนเตยบาดให้มาดรอให้โอนฉับเก่งเต้มันเฮ้ยสายจำแต่เมื่อโอนเตี้ยบายบายอาจินที่เคยตระกูลสำรับในเรื่องน้ำบอลลูกกิมมีเรื่องอะไรอ่ะครูตาจินมีเรื่องคิดการมุ่ยจ้องไอ้ลูกตะปอกปลิสาการสืบเกตตะจินหนึ่งมีนเนี่ยมาสู้จำไล่ลูกหายย
ลล้อก็มาเกิดสับอังกุยเลือดแต่หนึ่งมือชีวิตเธออาจงไรยิงไปชื ชินในสัมปองต้องหงหวยตรกวีชหมอกขนมกันพิธีจุบเลียงมุ้ยเนื้อกลางตายกาปีจุบมันกลายมาบรรจุเตเปิดบรรเจทัสลัมข้างปลีบานจัดตกเรื่องกระดินี้ชีเรื่องเขตการที่เคยทวากรอชังมีการตอบสนองไงสุสดายสุสดายสุสดายอาลิติงกาแฟอ้อยตะออกเนียนยำกูซ้ำมันแล้วมันไอเต้อาลิดังท่าครูตาจินแต่พวกปลีแต่งจุบเป็นนี่เตอร์มาประจุมแต่เปลือกเตียนคลายสมาร์ตได้เกมมันหล่อยกมันเกตมนเกเป็นนี่มันตอนม้ามันดังถาเกรวลถวยเต้มันสลมันโลกนางอาวิลก็เตยไปที่จบเลียงได้แต่เฮ็ดไอ้บ้านจะมีแต่กรุตาจินมันแหน่เตยป้อปลิงจังยกมันเพื่อจะมาบ่อจำลายในกลายขัดเฮ็ดรุ่ยอาชินเตยมุนประให้ชินจังเตยปลิหายกิตุสู้จำลายยกมันเตยป้อปลิรุ่ยก็ปรับถาเปลือกเตยไปจุ่มเนื้อไอ้กรุ๊ปเนี้ยมาต้องออกเนี่ยเตี้ยสุดสุดเลยสุดสุดเลยอ๋อกาแฟนี่ช่วยนะอาลีเต็มพิชาไอจีพิเศษอ๋อคนใส่ปูฉลาดแม่เนาะฮอกเกนล้อหนึ่งกินเตยสมโตได้เอาครบเนื้อมาประชุมถึงปรึงจังถึงนี้คือจะเรื่องคดีได้กำพุ่งแต่ดาวสลายเป็นนี้เชลินนี่จะกลายสัญญาอาจจะละนักทรอประบอกก้อนหนึ่งมัดแพะก้อนกำพุ่งจำกับใจติงเตะฮอกกันมู้จะเรื่องคดีระบุมู้จะเรื่องคดีล้วนดามเจ้าตะตัวยาการจอดดังดอกมินพอตังไอ้พี่เหลือขัดปีกบับตะกระซุงยึดติดทอเต้ดังไห้ชุบสันไอ้ชมในเชลินไอ้ทวดด้วยจะมินกับดาบน้ำจงกราวเรื่องคดีสิขัยกับพี่มันซ้อมไอ้เตปอปลิได้ชมลายให้มันสั่นไม่ไปเลยสุกช่ำระหดถ้าปีมนมินจมลัวไอจมุทิเคหรืออ้อนช่ำโยธาเหมือนกับเราจมไรธรรมดาตีผู้เกี้ยสงสัยถ้าไอสำหรับทิเคผู้เกี้ยกูแต่ดักช่ำครองบัญชีสงสัยให้เปย์กราวเกอไอหนึ่งจับครุ่นช่ำจับพลายกาช่ำโยธาเนื้อเมียนเปย์ก็จังรีกาอจิบาลล้วซึ่งคำท้ากัดบรรทอยการปะปอรสิเลยผู้ช่ำเชื่อลูกเบนเฮ้ยลูกมันยังไอสำหรับมนุษย์ตัวไปชี้สำหรับก็มันไอทุนไอครูนายได้สมโตกรุ๊ปนี้ก็มันจังไอตัวไปผู้เกี้ยจับครุ่นแมนปรังทักช่อมสำหรับกี้แต่ช่อมชี้เจ้าทักช่อมมันไอตีจับไม่บ้องกับป๊อปเปอรี่เรื่องทำดำมาลังไม่ก็มันปรับช่อมเนี่ยเนียงองค์เกงลุ่ยเฮ้ยเป็นไอจังชูปุ่ยยังใบเนี่ยเมียนไอจังนี่ยี่มุนเป๊ะเปอรี่จับบ้องบ้องจังปรับปิดดำนาเรื่องเป๊ะจังปิดเทียนตีโพจินมาดอกเสียอากรุบคณิสนำตั้งอากรุบคณิสดังทามีนเรื่องไอกัดหลังคละมันสั่นมันเป๊ะช่อมเลิกโทรศัพท์ปูไฟอินในขนมปิดที่จุบลิงนุคือเนื้อเป๊ะจุบประหารมองปรับปีอ้ายก็ปรับทานจะชื่อเมนรึงก็ไปยับเต้ามันตีเป็ดปูไฟอินท่าสถานอภิปอนปลายจีอักเคราะห์บ้องก็ไปยับแต่จูบอ้นโดยฉันก็จะเจนปีกรรมวิธีได้จะเจนตามจะดาทมช่องแต่ดอนจนกล่าวให้ได้เจนปีจระทมเต้ให้ก็จูบลูกศิลป์กับปุ้งแต่จูบบารายช่องก็ได้แต่หนึ่งเกินเต็กให้ก็ดาเต็มเตี้ยเป็ดแต่ดอนกลายจอดลานช่องจังจะกุนสาวเจนเมาตายรอยังไม่ก็มันขึ้นสาวลานหนึ่งตัวสับช่องตุกในขนมหับไปแต่มุ้ยช่องก็นึกเหมือนเคยท้าเป็นในเลือดดับโบลช่องบันชาติจะมวยยาวเชี่ยประมาณลึกประหารเป็นยอดตุรสับใจเมากอดเฟอร์อากุนซาวทะเลโจ้โดยชนะช่องก็ตะลับตะเลือดดมบอลวิ่งรุ่ยดากัดจันดากร้อยช่องยุทธาจันดากร้อยบาดเวียงตะดาวทวีทมโดยชนะก็จะรื้อล้างตามจันดากร้อยเต้เป็นตะดาวเลือดดมบอลก็เคยที่เขตเด็กมายังเคยทนามยิงคลั่งในเลือดตกเตียงเกจบ้านจะจุทนามยิงหายช่องมันบันคว้าปีกีหายก็รถตะลับกุนซาวลันเปโรเคยหายช่อมจ้องเจ้ามาวิ่งมันสมานถ้าเป็นเงี้ยกร้อยก็เคยถีเคในจับปูมุกช่อมน้ำมันผู้ใส่โรคจึงไงช่อมปัญญาปัญญาเตน่าปัญญาจะจุบใส่ไอ้เนี่ยเกมันทนงอปด้วยสำลังมุกจึงอปจ่ายได้ในน้าไอ้ใส่ไอ้ทั่วไอ้จึงเตือนชัดไปชูลอนนู่ก็มาคิดตอนสับหายอย่างคุยลือแต่รุ่งมวยชีวิตเตยอาจงไรหินไปจึงไงจึงมาได้ไอ้เมินชีวิตจะจุกเสียไอ้ที่บักชุ่มมันไปยามเตฟันชุ่มปัจจุบันนั้นทำเงินด้วยไอ้การหลังแมนกรอยมอกชุ่มกระจอมกรอมตามจัดดาดกรอยฮักก็ขึ้นไปอากร้ายประหลาดเชื่อมถีเคชุ่มดังทันนึกหลังจอดร้านหนึ่งฉลองการตีทะเลเลงเทนนี้ตีนุ่มเมียนบรรทุกตึกชุ่มกระโจเตอร์เลียงสนามชิมเชงชุ่มไปยามเป๊ะมันต้อนเลียงสะอาดพ้องก็แต่ยอร้านเป๊ะจงกรอยดับบักร้านเชิงเตอร์ชุ่มจำสบานนะชุ่มบานมือเมาหนักน้องร้านเชื่อปีเซ็มเมาปรำใบตับรำในตีบ้องมันจ้องไอ้โอนบารมนึงนะเป้บ้องเตอร์เปิดมืออุ่นรุ่ยกับบักลานมาเตียวิ่งฉลองการห้างเบากุ้งก็นึกขึ้นโจลติโยคาอัดได้ได้บ้องไปเลือกมุนให้กับไอ้เกย์โยอาคราได้ไปละเชื่อมนุตตะเบาสูดแต่มาดองเป้ตะดอกเตี้ยบ้องก็ยิ่งตุลซ้ำหนังโอนเตี้ยกลายบัดผลิตกำลังมาดองแต่มาดองตั้งนาการได้บ้องเฉะเจนไปเตะตั้งนุกลายปีบ้องเซนนังเน็ตสลับเทคเฮขมิ้นเน็ตใส่บัน
มายังประปอนคอมพิวเตอร์ในทินตีโพจิงยุบมันโคตรเตรียมจุดโดยเป็นยับส่งไปวิดีโอกล้องมาสวัสดิ์เพียบกับขมิ้นจังบ้านจะอ้ายโยธาครูนไอ้หนึ่งเตรียมเก็บจับจังเตอร์กระดาตีให้ทัวร์เรื่องจะจานทิศเตอร์บักลานจังเตอร์มายังเตรียมเลี้ยงข้าวทิศกรณ์เทคชมสนับก็โยธาอ้ายกู้ไอ้สงสัยได้เอ๊ะเป๊ปลิสไฟรถเคตกอปุ้นจะบ้าจิเลนใหญ่ให้อ๋อเต้กู้แต่เตรียมครูนารุ่ยจังปีเตอร์บ้านจังจับในกรบขณีกัดสันเต้จำสายจำเตอร์เตะจันใจโอนอาจังปีเปิดบ้านให้ยังกรบแปดทางจำเชื่อสบายเอาให้สายอาจังปีเปิดบ้านสายบอกเตอร์ตัวโอนบ้องสังคมทัดทางไอ้กร้อยโอนขมิ้นจุ่มงือสกับพิบละอ้อซอทอดตะลุกตะลุนมันเจ้าทัดเต้เจ้าตาขมิ้นจุ่มงือนั่งสกับพิบละอ้อป้าเต้มองมันจอมเปซซะยังไม่ป้าอาจินนะมีเรื่องมวยป้าโยธามันทุลดีมีเรื่องไอ้ใกล้ไอ้ไอ้ป้าทหารเป่ากุยกอาทมมวยไอ้เนี่ยเมื่อป้าเธอดอลเธอกลายทามุนนี่มีบริบีเนี่ยจะยึดขันชายเชยโยเวียตบัดเฮยพวกเกย์ทวีจังป้าในธรรมะยังให้เต้ก็ยกอาทมไอ้เติงจังอ่ะป้าดูจิมันทุลดีช่วงกึศท้าป้าให้จิการเสริมเกตีมันไอ้เต้เตวิ้งจำใหญ่ขี้ปู่ฟ้าเต้มามีเรื่องไอ้ป้าบองทาปลิ้งนวมขึ้นเตาหางเบากุ้ยยกไอ้ทองบองเตาหายอาจได้จับสนามเชมหน่อยมันไปปูยิงลางมาปิจวนกร้อมบองเคยลูกกินตามบองระโหดบองเชื่อถ้าบอสันจะปูกี่คืนสสายไอ้ทองในขนมกิจเจ้าระบาดทิ้งเคกูแต่จุดมาจับบองหายเมื่อเติมมาหกมาเป็นนี้ยามมันบานตีจะบังกระจังยังไหมบองมันจ้องไอ้ปูกี่เมาลื่นปีเมียนเปียคลังบองจ้องฉลิดปีปราบโอนอ้อยอ้อไอ้ขยำปรับมนต์แปะขยำนาแปะนิชเชอร์ดัตจมคลายทำมันไอเรียบการการเกาหนังบองบานบองลวงขยำท่าขยำจะมาจะไอเถื่อบานสบายปีสบายเรียบการกับบองในใจหายไปมันท่าจูบหนึ่งตุกหลุมบ้าเมียนบานหรือไกรกรอแปะในดาวเป็นขยำมาดองแปะทางในเตยบองเรียดเรียขยำสายสอกหนังบองบองหลุมบ้าขยำไรปนหนังบองมันท่าจูบหนังกาหลุมบ้าเมียนบานหรือไกรกรอก็บองนึกกำดอโอนได้ตัวใบบ้องมันนักบายคลุนขยมก้องขยมในตาในตาในจมูกบ้องเราหดได้บ้องมันอายอ่อนจำอยู่ปีตีบ้องจะบาดจีมันไอ้จริงๆในจำบ้องอ่อนไอ้จำมาเปียไอ้ขยมบ้องจะบาดจีมันไอ้ลูกจริงปีซิงลูกเปียป้อนนักได้คิดการมวยปีนี้จับคลุนลูกจะพลักกะจงจอดจินปิงซิงเตยจอดปีบอดเคตกรรมมุยได้ซาสถานเพียบทุกคนโง่ตลากามันตะตัวโยกาสนาสมเนกราคุมระบบเมธวีกาเปียกได้ลอยเตยคุมจงจอดตกดอดง่ายจุมรุมจุมแยกจุมเลกาอาจินกรุ๊ปนี้มินโยธาโดยจิตทรมขึ้นตะตะเพียมนิติไอ้จงทายเรื่องใดได้เกี่ยวมุกบังการไอ้เรื่องลุยขมายชิงดอกชนะหมดนู่คือปูชิงจังใบหน้าช่วยไอ้เมนที่ชนะนู่คือปูชิงกุยในขังกลายการตุลสามในเชียงหนึ่งไอ้เป็นในปูชิงใบหน้าไอ้ปลายชื่อสมาสเพ็บเมทีวีช่วยไอ้บ้านมันดังทางช่องหนึ่งบอดละเมือมีสองสายหนึ่งคืนหรืออ่อนตีตึมมือระยะเปลซอยตามมาดองจังขี้มทะเลาะกันจังดังกลัวไอ้บังได้ละอ่อนตาดอลมองเฮ้ยเป็นนี่มันแม่จะเปลี่ยนซอยเต้อาจินเตอร์ประดังท่าสำหรับกี้ตัวคลางมาพอดคือเตอร์จวบกุ๊กอ้อมข้างกระทรวงยุติธรรมไอ้มาดิทวีชีพไปดิอันเนี้ยบีมาได้ขมิ้นนี่คือจ้องประชังหนึ่งอันฉบับนะตุกจัดจ่อตุกใบมาได้ขมิ้นชมตัวบ้านก็โดยขี้เนี้ยเป็นนี่พอตั้งกรุบกรอนเม้นใต้เมียนมวยจมหนึ่งติดมันละอ้อจะปุบปุยยิงไล่ไม่ทวีทมหวานเนี่ยจ้องยัยเปียบทคิดตะก้อยพวกชมกระปุ้งแปลงปลายหายใต้เลือกนี่ครูตาชินฉบับจะเก่งมันรวยตีโดยไม่ทวีทมหวานยิงจังพอตั้งเป็นนี่กรุบกรอนมันจังกระทรวงยุติธรรมมาได้บางสำนอมเรื่องบางทีพอตั้งมีสาใส่แต่กระทรวงยุติธรรมพดังจ้องใกล้กระจุกเจ็บนี่จะอ้ายกระซาแปะป้อนหนึ่งเรื่องกระดิ่งนี่รีบจำหรือร้อนเถื่อบานละอ้อโดยชนะเติบถาเมียนพอตั้งเต็ดเถื่อตามเต็ดเมียนจานเถื่อตามจานเอาแต่พอตั้งปฏิทานเมียนกรุบกรอนเมียนหัดพอสำหรับมนุษย์อ้ายจับตัวโดยขณีข้างเกย์ชุบอาจจะโยเรื่องคิดตะกำเสียไปอิงในชั้นนำนุ่มมาถ้วยเชี่ยกำรู้จ้องจอดขนมเรื่องกระดิ่งจะหมดโปรเนสลับทบตะขมิ้นอวดขมิ้นสะใสใต้จงกร้อยเนื้อแต่จวบตุ้เท
คล้ายๆให้มีกล้องสวัสดิภาพห่างขมายนุทอดมันจองเจ้านึ่งในสลับหัวใบไทตรองชมวิคเนียรู้ให้ก็เตอร์กลายเลียงลั่นจบนุกโจกายมือกันตรอทอมโจเตอร์กลายบ่าวกุไทม์ทิ้งจบนุแต่มาขจมรวยเต็มเต็มแต่มาดองไตให้ไอแต่ห่างบ่าวกุบ่าวไอทอมแต่วิ่งโอนก็เคยท้าไอทอมบ้องประหลาดได้มายังบ้องก็เมียนไอแต่บ่าวรู้ใจยอดเตียนจึงก็ดักบ่าวเต็มมาดองไตเรื่องก็ได้สีเปล่าอีในชั้นนุคือยองตามพอตังปาริธานแตงนี้ทว่าไอกระนาเวนใช้สมรรถตัวโจกใจเป็นนิบ้องในตัวทากร้ายแต่กลายกัดหัดเว้นบ้านชลุนังเคทีติดมาย่างกับบ้านเคยสะใจไอ้บ้องในขนมกระเจาะทีเคทได้บ้องทากระนาเวนใช้นังกัดยังไม่ในชีตามตรองจ่อบ้านสันเชื่อมเหมือนแม่เองยึดไอ้กุ้งได้ตัวตูสกอลถาขมิ้นเชื่อตนาสำลับไอ้เกี่ยวสำราญตัวบักชมเชื่อไอ้ชมกอดทุ่นจังได้บักชมเชื่อไอ้ชมซอยเหมือนจันทีเป็นนิบ้องเตะดังปีวิธีตาวากได้บักเกย์หายก็กระทำเป็นจำนวนสำหัดพาไอ้ไอ้เวทบักเกย์ชมบ้านมือบัญชีชั่วโมงสะใจขังเกย์หายมิ้นจำนวนมวยดักชมเกิดมันเยอะเพื่อได้ปุ๋ยยื่นเลนเบี้ยจมูกขี้เนื้อที่เค้บันต้อนนี่ละกาเค้ด่าเลือดตกเพื่อเลนจ้ำบันเคยกิจยกแต่ให้ตามแฮดฮอลนี่ละกากู้แต่เนื้อเลือดขลุ่นกี้แต่ขนมบัญชีพอตั้งระบอนแอนสลับมิ้นกับมัดตรานี่ละกามวยนี่ตีแม่ชมเชงไกรมาหอบไอ้ให้เนยมันประชุมหนังปุ๋ยเก้หอบรุดให้ไอ้กับความหนังมะแต่หอบไอ้หนังตาซองอสบายจัดจ้าชมดังให้พ่อตรายให้มีเนี่ยทำมังตัวตัวย่อเรื่องก็ได้สำลับทีเคนนี่คลายเขี้ยมเรียบการมันจังเต้นนาท่าไอ้ท่าครูนไอ้ติดดังสรบเตยมีเนี่ยท่าใต้ครูนเขี้ยมนี่ก็อาจจะรวยได้ไอ้คลายเกจันมักมันสบายจัดให้มันเรียบการหรือก็คลายมักจันเก๋มันสบายจัดมันไอ้เรียบการเต้สรบเตยเขี้ยมดังท่าคลายยังไม่ก็เข้าได้สมโตขยับดอกเปียมันเว้นจ้ะตามปิดมูลละเหตุมวยขนมจำนำนุ่มอัดตัวเยอะเรื่องกระไดนี้ปลุกดังท่าตาสองจะไม่ถือกาเปียกระไดจังเถื่อคนประสามะมาตรายสารบองเกเมื่อถ้าเกเมียนสมัติพิปนะอ๋อจังชิมทีนี้ทักชิมไอเรียบกาบ้านเออเฮ้ยบายบายบายเธอไปทำเย็นนั่นลูกใจตาให้ตาให้ตาลูกเจ้สำยำนะไม่นี่ออกคนให้เลียรวยให้ปีนี้กับพญาสามเอาเว้งไล่มาออกคนมาดองเตี้ยนในท่านหนึ่งพญากระตรอพลายเชิดตาสื่อไหลติดพองฮ่าขย่ำเจ้าสื่อไหลมันอยู่ประมาณแล้วก็ชนะใบดังจบคณีลึกนี่ชมขมิ้นกุลสมบัติไอ้ตี้ชมจัดการสะใสนุ่มเหมือนบ้านจัดเมตตาเกพอใจม้อนใหญ่การเปิดคลุนไอ้เตอร์บึงกระไดคลายจิตชนะล้มกำราดคลุนจังนี่อ๋อตีก็เต้ช่อมกระปุ้งแต่มีคุณสมบัติคลาดได้คืออาทอมมาชดนี่เวียนเหมือนจะอาทอมทอมมาดานุตีเวียนมีชั่วโมงห่างถ่าอาชเนะแปะเวียชเนะก็ได้รอนลึกทีเคดอนนี่ละกะด่าเลยตกเป้เลียนจับช่องเคยกิจยกแต่ตามนี่ละกะกู้แต่เนื้อเหลือขลุ่นกี้แต่ขนมบัญชีพอตั้งเนี่ยสลับใบจิกมีนกับนาตรานี่ละกะแต่วิ่งมาเคยไอเมนตีมีนตีดังทำไมช่องหนึ่งไอโฮกันหนึ่งทนนี้แต่เซิร์ฟแต่ตะเกิดอะไรชั่วบ้างกลายพี่จมน้อยซองซ้ายแต่มีนหายพอหายแต่มีนไอแต่ไอทเฟอร์ไอปูยืงกันแต่ชนะตีนในใจมันทั้งผ่านการหลึกนี้คือใบมนุษย์เวมนุษย์สำได้เลิกคณะเวนิชัยหรือกระไดนี้สำได้ตัวปานหรือมวยกอดนู่คือสำคัญแต่เลิกคณะเวนิชัยแต่ปนอตที่เวนิจงจอดในตีตังจุลเมือกาจุมนุ่มจุมแรกกระไดนังปราเชียพิซาจันส้มจับดามเชื่อเรือสมาจักคณะเวนิชัยเลยประบุนฟันยืดสังลูกชายครมชมประชังเมธวีทมกาเปียกระไดประชังอ่านกุยโจบานตามกาเกิดระบบชมมนุษย์ไรงี้ยุลปิจัดชิงชมปูปูยึงจังมันโยปรตีเลขประบุนไม้วันอีเลขบุญเจอจีฟินนักรัวผู้คิดจะมาจุดยกสไลชื่อสำคัญผู้จึงกูตายพอตังนั่งตรึสไลเดมินประยาวเติบสำคัญ
ពួកយើងមានទាំងពីរអស់ហើយពួកគេលេងល្បិចអីកុំខ្វល់ការបញ្ចប់រឿងសមាជិកម៉ោង2រសៀលនេះបើកសាវនាការជាផ្លូវការរំសាយសំណាងដែលខាងគេមិនប្រឆាំងក្រុមដែលមានស្រី5ប្រុស2ដោយអ្វីដែលជិនត្រូវការហើយអាចមានភាររយឆ្នះខ្លះដៃគូគឺមេធាវីធម្មវ៉ាន់មិនអាចបន្ធូរបានគ្រប់ពេលមិនបាច់បន្ធូរដៃឡើយនៅក្នុងតឡាការច្បាប់គឺជាច្បាប់គ្រប់ពីពេលនេះប្រឆាំងពីក្រោយគឺត្រឹមត្រូវពេលចោះទៅលោកបញ្ចេញភាពសាហាវចុះសាក់សីម៉ោង9ព្រឹកថ្ងៃទី17ខែ4លោកបានឃើញចុងចោតនិងអ្នកស្លាប់ TK Fong បានឆ្លុះគ្នានៅច្រកលបៀងជាន់ទី12នៃតុលាការកំពូលមែនទេបាទសូមលោកប្រាប់ពីអារម្មណ៍ចង់ចោតនៅពេលនោះបន្តិចចង់ចោតខឹងដល់ដូចសម្លាប់មនុស្សហើយជេរទៅកាន់អ្នកស្លាប់ឮចុះលោកចាំថាចង់ចោតជេរអ្នកស្លាប់យ៉ាងម៉េចដែរទីខ្ញុំឮគេជេរអ្នកស្លាប់ថាបើគេមានរឿងយើងមិនដោះលែងអញទេកម្មអញចិត្តមកដល់ហើយមិត្តស្រីចង់ចោតមានចំនួនច្រើនលើកនឹងអ្នកស្លាប់ម្យ៉ាងរឿងមិត្តស្រីចង់ចោតត្រូវរបួសដែលសាក់សៃលើកឡើងនៅក្នុងស្ថានភាពដែលគ្មានផុសតាងចង់ចាត់ក៏កំណត់ថាមិត្តស្រីគេគឺអ្នកស្លាប់ជាអ្នកធ្វើឲ្យរបួសនៅថាមិនដោះលែងអ្នកស្លាប់ទៀតវាបញ្ជាក់ថាចង់ចាត់មានហេតុផលដើម្បីសងសឹកម្យ៉ាងទៀតតាមចម្លើយភ្ញៀវដែលចូលរួមកម្មវិធីទាំងអស់ក្នុងថ្ងៃកើតហេតុសុទ្ធតែបានដឹងថាកាមេរ៉ាសវត្ថិភាពមានបញ្ហាហើយកំពុងធ្វើការជួសជុលវាច្បាស់លាស់ណាស់ដែលចង់ចាត់ក៏ដឹងដែរគ្រោះថ្នាក់ទៀតហើយថែមទាំងចង់ចោតដឹងពីផ្លូវច្បាប់ច្បាស់ថ្ងៃនោះពិតជាឱកាសល្អមួយក្នុងការសម្លាប់ដើម្បីសងសឹកមែនរឿងក្តីដែលមានគណៈវិនិច្ឆ័យត្រូវទៅវាយមនុស្សឲ្យតែធ្វើឲ្យពួកគេរំភើបនិងមានឱកាសរងឥទ្ធិពលពីការសម្រាញ់ចម្លើយខ្ញុំលើកមុនខ្ញុំទទួលស្គាល់តែមួយគត់គឺនៅពេលដែលទៅលើដំបូលទៅយកសាឡានបានឆ្លោះជាមួយនឹង TK តាមពិតឯងនិយាយអញ្ចឹងគឺខាត់បងណាខ្ញុំបានស្មានហើយធ្វើអញ្ចឹងគឺចំណេញជាងខ្ញុំនឹង TK បានវាយគ្នាស្រាលស្រាលមែនខ្ញុំព្រមសារភាពយ៉ាងហោចណាស់នៅក្នុងចិត្តគណៈវិនិច្ឆ័យយល់ថាខ្ញុំជាមនុស្សដែលស្មោះត្រង់ម្នាក់គេអាចនឹងរំភើបចិត្តនេះជាត្រូវណាហើយត្រូវបញ្ចេញការសង្ស័យទៅលើវត្ថុតាំងសាស័យសំខាន់ខាងដើមចោតត្រូវធ្វើឲ្យគណៈវិនិច្ឆ័យយល់ស្របនឹងពួកយើងកាត់ការសង្ស័យសាស័យសំសួរថាថ្ងៃនឹងលោកពាក់ស្រោមជើងពណ៌អ្វីហាសួរថាថ្ងៃនឹងលោកពាក់ស្រោមជើងពណ៌អីទៅឆ្លៃមកក្នុងពេលខ្លីនឹងមិនឃើញឡើយពណ៌ទឹកបិចាស់រំខានលោកជួយដាក់ចេញតែមកអរគុណលោកអញគួរចូលបានសាស័យសំបីតែថ្ងៃនេះខ្លួនឯងពាក់ស្រោមជើងពណ៌អីក៏ចាំមិនបានបាយជាចាំច្បាស់នៅអ្វីដែលអ្នកផ្សេងបានអញ្ជើញនៅប្រមាណខែមុនម្ចាស់ណែធ្វើគេសង្ស័យបំផុតមិនដាំចោតបញ្ជាក់ឲ្យម្ចាស់ទៀតថាកូនក្តីខ្ញុំកំណត់ថានឹងសម្លាប់អ្នកដែលធ្វើឲ្យមិត្តស្រីគេមានរបួសដូច្នេះទើបធ្វើការសម្លាប់គេសង្ស័យកណាវិនិច្ឆ័យមិត្តស្រីរបស់កូនក្តីខ្ញុំគឺជាមេធាវីធានយោជាដែលនៅខាងក្រៅមេធាវីការពារក្តីពេលដែលអង្គុយនៅទីនេះគឺមានភាពស្វាហាប់ណាស់និងមានសុខភាពល្អគ្មានហេតុផលអីដែលកូនក្តីខ្ញុំសម្លាប់នោះសង្ស័យទេសំណួរទាំង3ដែលសួរសាក់សែងមិញនេះជាសំណួរដែលគណៈវិនិច្ឆ័យលើកឡើងក្រោយពេលមើលឯកសារនៅក្នុងដៃនោះរួចវាមានដូចជាឈ្មោះអ្នកស្លាប់នៅក្នុងរឿងក្តីនៅពីហ្វុងថាងដែលសាក់សែងបានដោះស្រាយកាលពី5ឆ្នាំមុនខ្លឹមសារគម្រាមជនរងគ្រោះក្នុងរឿងក្តីចាប់ចម្រិតកាលពី4ឆ្នាំមុននិងរឿងក្តីដុតបង្គន់សាធារណៈពី1ឆ្នាំមុនសាក់សែងបានឆ្លើយត្រូវទាំងអស់ដូច្នេះការពិតបញ្ជាក់ថាការធ្វើប្រហែសក្នុងការរស់នៅនឹងការចងចាំដែលត្រឹមត្រូវនៅក្នុងកិច្ចការងាររបស់សាក់សីខ្ញុំគឺมันមានការប៉ះទង្គិចគ្នាឡើយចងចោតចាក់ចេញកណ្ដាលទីដោយប្រាប់ថាប្រញាប់ទៅពេទ្យមើលមិត្តស្រីដែលត្រូវរបួសតែចំណាយអស់41នាទីពេញទើបបើកឡានចាក់ចេញពេលទៅផ្ទះនៅជាកន្លែងបោកគក់ដោះអាវក្រៅដែលគេពាក់ថ្ងៃនោះបោកស្ងួតទៀតដែលមានទាំងវើដែលគួរឲ្យសង្ស័យរបស់គេនេះទើបធ្វើឲ្យសាក់សីលោកកំណត់ថាចង់ចាត់ជាជនល្មើសត្រឹមត្រូវទេត្រឹមត្រូវតាមរបាយការណ៍ពីនិតឃើញថាអ្នកស្លាប់បានជក់កូកាអ៊ីន
อจนั่งกำลังตบตุลจกซอยไอ้สนามใบกระบาลขังเฉวงได้เชี่ยวบุกได้จีบดระบบเนสลับบังกอล้างนั่งระบบรึงได้เวียจีจันเลิกตามกาบิพีเลิกกำลังขิตกอกู้ตายเชี่ยวมนุปรอมาอย่างก็บ้านเราเคยสะใสไอ้ในขนมกระเจาะเนี่ยสลับได้แล้วแต่พอปีเศร้าเป็นเจ้าปรับท้าเชี่ยวสะใสไอ้ทมได้จงจ้าเปียในทั้งไงนุ๊กโลกจากกรมกันนาวินในชายพอตั้งที่ดับมุ้ยเชี่ยวระบายกาปีนัดทวีตบัดข้างกาเปียกได้เมนหัดพอจีจันใต้สลับเติบบัดใจด้อนดังถากล้องไม่ร้านในตีนุ๊กมิ้นปัญหาจะเจนกันดาตีจีก้าใจด้อนตีมุ้ยจงจ้าบัดโกนสาวล้านรู้ตรลับเตลือดับเบิลรกเว้นจิกาใจดันตีปีจังจ้าดาตามจันดากราวิปรุกกระถาจิตจิกาใจดันตีใบจูบนั่งเนสลับเมียนกาชลุกนี้จิกาใจดันตีบุญใต้ห้างเบากุกันดาจุบดาไอทอมเลือกครุ่นไอเก็บเบาสงวดรู้เติบหมอบเตะจิกาใจดันตีพรำมวยหรือปีอาจหายท่าจิกาใจดันใต้บกโจกนี้ดาเตปรำจังมันแม่นจิกาใจดันไล่แตงนี้อาจเป็นเจ้าจับท่าเมียนเนปันป้องสำหรับดาวเจตนาเรื่องกระไดนี้สระเดียงใต้หนึ่งเรื่องขิตกรรมเสียไปอีฉน้ำนุขมีนอาวุธขมีนสะเสยปันใต้มีนพอตั้งในปริทานได้ซ้อมหัดพอลบัญเจถ้าจนละเมื่อมีนหัดพอลสำหรับมนุขมาย่างจงจัดขนมเรื่องกระไดนี้เพื่อการเงียบจับได้แต่ดับปรำปีฉน้ำสกอตจับจับบัดปีสอดจานโดยฉนัยปุ่ยยืงมีนหัดพอลซ้อมไซถ้าจงจัดปราจิมเนียงระบักล้วนบัดบังกล้ามมาแร้